예쁘다. 정말 너무 예쁘고 사랑스러워. 감사합니다. 난 승주가 참 좋아. 왠지 알아? 승주는 따뜻한 봄바람 같아. 밝고 쾌활하고 순수해서 주변 사람들에게 따뜻한 기운을 전해주는 것 같아서. 그래서 참 좋아. 우리 시유하구나. 이제까지 얼마나 외롭게 살았는지. 승주는 잘 모르지. 집안 전체에 무거운 기운이 흘러. 근데 말이야. 승주가 우리 집안에 들어오면. 그 무거운 기운이. 따뜻한 기운으로 바뀌어서 흐를 것 같아. 우리 집안에 들어오면. 우리 집안에 들어오면.